พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพแสดงความนับถือ มา ณ โอกาสนี้จุต๋นจุองค์ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย บ่ว่าจะเป๋นใผก็ต๋าม อยู่ไก๋อยู่ใก้ ตี้ฮับสัญญาณสถานีวิทยุแห่งนี้ได้ อนุโมทนา เจริญปอนขอบคุณกับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอบคุณผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ฝ่ายรายก๋าน ฝ่ายเทคนิค ตี้เกาะสัญญาณเชื่อมสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดา ป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่น ตั๋วเจ้าบัวกาบ อาหันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันจั๋นทร์ตี้ 8 เดือนธันวาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือน 3 แฮม 3 ค่ำ เดือน 3 แฮม 3 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิงเวลา 6 โมง มาปะกั๋นในต๋อนนี้ เวลา 5 โมง 11 นาที ในบรรยากาศตี้บ่ปอหนาวเต้าใดแล้ว ต่างจากสัปดาห์ป๋ายเดือนพฤศจิกา ช่วงป๋ายเดือนพฤศจิกายนนี่ โอ้ ญาติโยม อากาศเย็น อากาศหนาว บางพื้นตี้อุณหภูมิเลขตั๋วเดียว แต่ว่าเจ๊านี้ 18 องศา ตี้ปากตางเจริญนี่นะ ก็อุณหภูมิอุ่นขึ้น บ่ปอหนาวแล้ว เมื่อป๋ายเดือนพฤศจิกา สัปดาห์ก่อนโน้น โอ้ เมื่อวันก็เย็น โอ้ เย็นแต๊ๆ ญาติโยม บางพื้นตี้นี่ 10 องศา 11 องศา บางตี้ก็ 8 9 6 5 องศา ต๋ามดอยนี่เป๋นน้ำค้างแข็งไปเลย น้ำค้างแข็งบนยอดหญ้า อากาศเย็น นักท่องเที่ยวก็หลั่งไหลกั๋นมาแอ่ว มาสัมผัสกับบรรยากาศตี้เย็นตี้หนาว ก็ปอดีอะนะ ญาติโยม อากาศมกอี้ เย็นล้ำไปก็อินดูคนเฒ่า คนเฒ่านี่บ่สู้หนาว โอ้ มันหนาวลำบาก ไปไหนก็ยาก มกเอี้ยปอดี เย็นสบายเนาะ ศรัทธาญาติโยม มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา เมื่อวันจันทร์ตี้แล้ว ตี้ผ่านมา ได้เข้ารายก๋านอู้เรื่องอายุวัฒนมงคล เนื่องจากว่าเป๋นวันตี้ตรงกับงานวันท่านพระครูสังวรศีลาภิรักษ์ ซึ่งท่านก็ ได้ทำบุญ มีก๋านอุปสมบทเป๊กตุ๊เจ้า ในวันตี้ 1 ธันวาคมนั้นก็เรียบร้อยไป แล้วก็คงจะเป๋นแถมหลายๆ ท่าน ในช่วงเดือนธันวาคมอาจจะตรงกับวันเกิด หลายท่านก็อาจจะมีก๋านทำบุญอายุวัฒนมงคล ทำบุญวันเกิด ในเดือนสุดท้ายปลายปี๋ ซึ่งเดือนนี้ก็ถือว่าเป๋นเดือนสุดท้ายของปี๋ 2568 หลังจากนั้นอาตมาภาพก็บ่ลำตี้จะได้เข้ารายก๋าน เพราะงานมันตรงกับช่วงตี้ได้ฮับผิดชอบจัดรายก๋าน เจ๊าแจ้งก็ออกวัดไปแล้ว กิจกรรมอะหยังต่างๆ งานขาวดำกาเนี่ย ตะวานี่ก็วันค่ำ ออกวัดเมื่อเจ๊า เข้าวัดเมื่อค่ำ ตะวานี่เปิ้นมีก๋านประชุมคณะสงฆ์ตึงสามจังหวัด เจียงใหม่ ละปูน แม่ฮ่องสอน ตี้ภาค 7 วัดดอยสัพพัญญู กว่าจะมาเถิงวัดก็ทุ่มป๋าย ส่งน้ำอะหยังกา กว่าอะหยังจะแล้ว โอ้ ญาติโยม แหมอย่างนึ่ง งานตังวัดก็มี เกียมงานวัดแถม บางงานก็ต้องทำเมื่อคืน บางงานบางอย่างก็ทำเมื่อวัน ก็เลยบ่ได้เข้ารายก๋าน วันนี้แถมวันค่ำ วันพูกแหมนี่เนาะ มีแต่กิจกรรม ก็บ่ว่ากั๋นนะ ถ้าว่างก็ตึงได้มาเข้ารายก๋าน ตะวานี่ตุ๊ลุงดอยเขาเปิ้นมาแว่แอ่วตี้วัด ไปงานปอยหลวงวัดสันเหมือง แล้วก็ลวดแวะ ลวดแวะมาแอ่ว ก็บ่ได้ปะ ศรัทธาหลายคนตี้ติดต๋ามมาตวยตุ๊ลุง ก็บ่ได้ปะสักกำ ก่ำลังนั่งประชุม เปิ้นก่ำลังเปิดหัวข้อประชุมอยู่ โอ้ มันภาระตี้จะต้องเยียะต้องทำเนาะ ก็แล้วไปวันนึ่ง เอาละ อู้เถิงงานมันตึงมี อู้เถิงก๋าน อู้เถิงงานมันตึงมี ช่วงนี้ซ้ำฮ้าย ป๋ายปี๋ ความถี่มันก็มีเพิ่มขึ้น บางทีญาติโยมหามื้อจั๋นวันดีก็ตรงกั๋นเหีย เนี่ย จ๋ำเป๋นต้องเลี่ยง อันนี้เฮาก็กึ๊ดเถิงแสดงเถิงปริมาณของพระสงฆ์นั้นบ่ใค่นักละ ญาติโยมจะนิมนต์ไปงานก็จะยาก เพราะว่า งานตรงกั๋นเนี่ย ไปตางนั้นก็บ่ได้ ตางนี้ก็บ่ได้ งานมันตรงกั๋นน่ะ นะ ตั๋วเลือกมีน้อยอะ พระคุณเจ้าตังหลาย ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ มาปะกั๋น ก้าได้ตักได้อู้ ได้เกริ่นนำนี่ก็กิ๋นเวลาไปจะ 20 นาทีแล้วโด ก็ทำหื้อเสียเวลาไปเหีย ก็เดี๋ยวญาติโยมจะบ่ได้ธรรมะหยังอะ อู้กั๋นเรื่องงานไปหั้นไปนี่ บ่อู้เน่อ ญาติโยมตี้เปิ้นฟังรายก๋านก็ว่า โอ้ ต้านพระครู ระยะหลังมานี่บ่ล่ำได้จัดรายก๋านเนาะ บ่ได้ยิน คนบ่ได้ยินก็ถาม บางทีช่วงตี้อาตมาจัดรายก๋าน เปิ้นก็บ่ได้ฟัง เปิ้นบ่สะดวก เปิ้นติดงาน บ่ได้ฟัง ตั๊ดตี้เปิ้นตั้งใจ๋จะฟัง อาตมาก็ซ้ำบ่ได้จัดเหีย เนี่ย ก็บ่เป๋นหยังอะ บ่ได้ฟังต๋นนี้ก็ฟังต๋นอื่น อย่างรายก๋านก่อนหน้าแต่กี้ ปกติต้านมหาสมชาติเปิ้นต้องเข้าก่อน ตี 3 เถิงตี 5 แต่ว่าอุปกรณ์เทคโนโลยีบ่เอื้อ เมื่ออุปกรณ์เทคโนโลยี โปรแกรมอินเทอร์เน็ตมันบ่เอื้ออำนวย เปิ้นก็บ่ได้จัดรายก๋าน ก็เอาเทปมาเปิด เอาธรรมะอย่างอื่นเปิดทดแทนกั๋นไป คนเฒ่าคนแก่ญาติโยมตี้เกยได้ยิน บางต้านเปิ้นบ่เข้าใจ๋ ก็กระวนกระวาย ก็จะโทรมา ต้านมหายังบ่เข้ารายก๋าน พระคุณเจ้านั้นเปิ้นไปไหน เปิ้นบ่สบายกา หยังก็ถามไถ่สันนิษฐานไป แต่ถ้ามีเสียงออกก็คือจบ บ่ได้หยัง กำตอบมีในหั้น ถ้าบ่ได้ยินเสียงเอาละเน่อ ไลน์กา หยังกา ฮะ นะ ก็ดีอะตี้เปิ้นถาม แต่บางทีเฮาเองเฮาก็ต้องเข้าใจ๋อะ ญาติโยม บางทีวิทยุมันดับไปกา หยังกา ฟังกั๋นมา 5 วัน 7 วัน มันดับไปเหียวัน เฮาก็บ่ต้องไปเดือดร้อนหยังละ ก็ฟังอย่างอื่นเหีย บ่ได้ฟังเฮาก็ไหลไปเซาะหารายก๋านเอา หรือว่า โอ้ วันนี้วิทยุดับแล้วนี่ ก็นั่งไหว้พระหั้นกะ มันไปยากหยัง นั่งไหว้พระสวดมนต์ภาวนา ก็เดี๋ยวมันก็ป๊นไปละ ชั่วโมง 2 ชั่วโมง บางคนเปิ้นบ่อย่างอั้นน่ะ ถามกดส่งข้อความมาเป๋นละวื่นละวือ ก็บ่ฮู้จะเอากำตอบอย่างใด ก็มันบ่ดีอะ นะ จะหื้อมันดี มันก็เยียะใดอะ ก็มันบ่ดีอะ จะหื้อเยียะใดอะ มันบ่ใจ้อยู่ตี้เฮา บางทีอินเทอร์เน็ตมันหลุดกา ไฟฟ้าดับกา มันหลายสาเหตุญาติโยม กว่าตี้จะมีเสียงออกไปได้เนี่ย แต่ถ้าวันใดเสียงออกไปได้ก็คือ สมบูรณ์ละ เนาะ ความฮัก ความเมตต๋า ความมีไมตรี จะส่งเสริมหื้อมีอายุยืนทั้งตนเองและก็คนอื่น สำหรับตั๋วเก่านั้นเป๋นอย่างใด เมื่อมีเมตต๋า จิตใจ๋ก็ผ่องใส หน้าต๋าก็สดชื่นเบิกบาน ระบบก๋านทำงานของร่างก๋าย มันก็บ่ตึงเครียด ทำงานคล่องแคล่วโล่งเบาสบายเนี่ย เมื่อจิตใจ๋ดี ระบบก๋านทำงานมันดี ก็จ้วยหื้อมีสุขภาพดี เมื่อต่างคนต่างมีความฮักความเมตต๋า มีไมตรี บ่เบียดเบียน บ่ทำร้ายกั๋น ต่างก็มีชีวิตอยู่ได้เมิน เต้ากับจ้วยเหลือกั๋นหื้อมีอายุยืนต่อไป ยิ่งไปกว่านั้น เมื่อมีเมตต๋า มีกรุณา มีจิตใจ๋มาเอื้อเฟื้อเผื่อแผ่อุดหนุนส่งเสริมกั๋น คนตี้สมควรได้ฮับความจ้วยเหลือ ก็มีคนจ้วยเหลือ อย่างคนตี้ขาดแคลนก็ได้ฮับก๋านแบ่งปั๋น โดยก๋านหื้ออาหาร หื้อปัจจัยยังชีพ เมื่อคนขัดสน มีความยากไร้อ่อนแอ ได้ฮับอาหาร ได้ฮับปัจจัยยังชีพ ก็ทำหื้ออยู่ได้ ก๋ายเป๋นคนแข็งแรงขึ้นมา ก็เต้ากับได้ฮับก๋านต่ออายุหื้อยืนยาว ทำหื้ออายุมั่นคง เมื่อพระสงฆ์ตังหลาย ผู้เว้นจากก๋านประกอบศิลปวิทยาเปื้อหาเลี้ยงชีพ พระสงฆ์นี่จะไปทำไร่ทำสวนทำนา จะไปฮับจ้าง มันก็บ่ใจ้ เพราะหน้าตี้ของพระคือก๋านดำรงสืบทอด เผยแผ่ หื้อกับหมู่พุทธศาสนิกชน เมื่อพระสงฆ์เปิ้นทำหน้าตี้ ญาติโยมอันเป๋นพุทธศาสนิกชน เป๋นอุบาสกอุบาสิกา ก็มีก๋านอุดหนุน มีก๋านสนับสนุน ก็เต้ากับว่าได้ถวายอายุยืน หื้อพระสงฆ์นั้นเปิ้นได้สามารถบำเพ็ญกิจของเปิ้น ดำรงสืบทอดพระศาสนาได้ต่อไป ส่วนตางฝ่ายผู้หื้อ หรือว่าผู้ตี้ได้อุดหนุน ก็ได้จื้อว่าเป๋นผู้ตี้ประกอบบุญกุศล เมื่อเฮาได้หื้อ เฮาได้ประกอบบุญกุศล เฮาก็เกิดความปีติยินดี นะ ละความตระหนี่ถี่เหนียวตี้มันอยู่ในใจ๋ มีจิตใจ๋เบิกบานผ่องใส เป๋นพลังส่งเสริมอายุ อันเนี้ยจ้วยหนุนหื้อมีอายุยืนยาว เมื่อหื้ออายุแก่คนอื่นแล้ว ตั๋วเก่าก็เป๋นผู้ตี้ได้อายุเหมือนกั๋น นะ ในตางพุทธศาสนานั้น เปิ้นก็บอกว่าอานิสงส์อย่างอี้เนี่ย มีนักปรากฏ นั่นก็คืออายุ วรรณะ สุขะ พละ นะ เมื่อคนทั่วไปคนส่วนใหญ่มีจิตใจ๋ดี เมตต๋าปรารถนาดีต่อกั๋น กระแสแห่งจิตตี้เมตต๋านี่ก็จะเอิบอาบ ซึมซาบซ่านกระจายไปทั่ว เริ่มต้นจากตั๋วเก่า คนใกล้ชิด ครอบครัว ในสังคมชุมชน ตำบล อำเภอ จังหวัด แล้วก็ทั่วสังคม บันดลบันดาลหื้อเกิดความสงบสุข ฮู้สึกร่มเย็นแผ่ปกคลุม จะไปไหนทำอะหยังก็บ่ต้องสะดุ้งหวาดกั๋ว ระแวดระวัง ชีวิตตางก๋ายก็ปลอดภัย จิตใจ๋ก็สมบูรณ์ อันนี้นับว่าเป๋นสิ่งตี้อุดมสมบูรณ์ ตี้ตางพระพุทธศาสนาเปิ้นได้ จี้แนะ แล้วก็คนเฮาจะต้องนึกเถิง เปื้อจะกระตุ้นเตื๋อนจิต กระตุ้นเตื๋อนสติ หื้อเฮาได้มาประพฤติปฏิบัติ ซึ่งหากเป๋นไปได้อย่างอี้ คนตังหลายก็จะมีอายุยืนยาว สุขภาพแข็งแรง นะ มิตรไมตรี ความปรารถนาดี กระแสตี้เมตต๋านี่ถือว่าเป๋นยาชูก๋ำลัง ฮ้องว่ายาอายุวัฒนะ ต้านผู้ฟังญาติโยมตังหลาย อย่างใดก็ดี เถิงแม้ว่าความมีอายุยืนจะเป๋นสภาพตี้เฮาปรารถนา เพราะก๋านมีอายุยืน มันสามารถทำอะหยังได้หลายอย่าง ถ้าอายุยืนแล้วก็เป๋นคนบ่ดาย บ่ได้ประกอบก๋านบุญกุศล บ่ได้เสียสละเปื้อส่วนรวม อายุยืนไปมันก็กล่าวเปล่าประโยชน์ บางทียืนบ่ดายมีแต่โรค เนาะ อายุยืนก็จะต้องทำตนหื้อเป๋นประโยชน์ตวย มันเป๋นสิ่งตี้เฮาน่าปรารถนากั๋นนะ แต่ในตางธรรมนี่ เปิ้นบ่ได้ถือว่าคนมีอายุยืนนี่เป๋นตั๋วตัดสินคุณค่าตี้แต๊ของชีวิตนะ ญาติโยมนะ บางทีก็อายุยืนก็อายุยืนบ่ดายอะ อย่างกำโบราณ กำบ่าเก่า กำเมืองเฮาว่า แก่เพราะเกิดเมินนั่นแหละ เฒ่าเพราะเกิดเมินน่ะ นะ เพราะเกิดเมินบ่ดาย นะ เครื่องตัดสินคุณค่า อยู่ตี้ว่า ระหว่างตี้อายุเฮายังมีอยู่ บ่ว่าจะสั้นหรือยาวก็ต๋าม เฮาได้ดำเนินจีวิตอย่างใด เฮาได้ใจ๊จีวิตอย่างใด คือว่าเฮาได้อาศัยจีวิตนั่นน่ะ ก่อเกิดความดีก่อ เฮาได้อาศัยอายุเนี่ย ทำหื้อมันเป๋นโต้ษฮ้ายก่อ เฮาได้ทำสิ่งตี้ดีงาม สิ่งตี้เป๋นประโยชน์ก่อ ก็ว่าเฮาใจ๊อายุ ใจ๊จีวิตของเฮาเนี่ย พอกพูนแต่เรื่องบาป เรื่องอกุศล ป่อยหื้อเป๋นไปต๋ามอำนาจของอวิชชาตัณหา ก็ว่าเฮาดำเนินจีวิตตั๋วเองด้วยสติปัญญา ด้วยความกรุณาเมตต๋า จีวิตตี้งอกงามด้วยบุญด้วยกุศลนี่ จะอำนวยประโยชน์แก่ตั๋วเองแล้วก็คนอื่น ถึงแม้จะสั้นก็ต๋าม ช่วงเวลาอายุมันบ่ยาว แต่มันประเสริฐยิ่งกว่าตี้ยืนยาว แต่เปล่าประโยชน์ เป๋นโมฆะ นะ อยู่อย่างตุ๊กข์ อยู่อย่างทรมาน ดังบทตี้ปรากฏในกำสอนเป๋นพุทธพจน์ เป๋นธรรมบท พระองค์ได้ตรัสไว้เหมือนกั๋น ผู้ใดเกียจคร้านหย่อนความเพียร ถึงจะมีชีวิตอยู่ได้ 100 ปี๋ก็บ่มีประโยชน์ บ่มีอะหยังดี จีวิตของผู้ตี้มีความเพียรมั่นคง แม้เพียงวันเดียวยังประเสริฐกว่า เนี่ย ชัดเจน ผู้ใดมีปัญญาซาม บ่มีสติ บ่มีสมาธิ ถึงจะมีชีวิตอยู่ได้ 100 ปี๋ ก็บ่ดีอะหยัง ชีวิตของผู้มีสติปัญญาดี แม้เพียงวันเดียวก็ประเสริฐกว่า เนี่ย ญาติโยมเปิ้นเปรียบเทียบอย่างอี้ จีวิตตี้มันบ่มีคุณธรรม ถือว่าเป๋นจีวิตตี้มันเป๋นโต้ษ ยิ่งอยู่เมิน ยิ่งอยู่นานก็ยิ่งมีโอกาสได้พอกพูนอกุศลหื้อมันหนาแน่นในใจ๋นักขึ้น ยิ่งอยู่เมิน ยิ่งอยู่นานก็ยิ่งแผ่ขยายตุ๊กข์หื้อนักกว้างขึ้น ส่วนชีวิตตี้มันประเสริฐ ก๋านดำเนินชีวิตตี้ประกอบไปด้วยกุศล บำเพ็ญคุณประโยชน์ ถึงแม้จะอยู่เพียงเวลาสั้น ก็มีคุณค่านัก ตี้เปิ้นฮ้องว่า ชีวิตอันประเสริฐ หากยิ่งอยู่ยาวนานนักขึ้น ก็ยิ่งเป๋นก๋ำลังเสริม หื้อคุณธรรมนั้นเข้มแข็ง สร้างสรรค์ประโยชน์หื้อพร้อมพูน อู้แถมอย่างนึ่ง โดยเฉพาะสำหรับท่านตี้เป๋นผู้นำในก๋านยกย่องคุณธรรม ในก๋านสร้างสรรค์ประโยชน์สุข อายุของผู้นั้นก็เต้ากับว่าเป๋นส่วนสำคัญของอายุทุกคนตี้จะเจริญรุ่งเรืองในสังคมไปตวย อายุของคนตี้บำเพ็ญคุณประโยชน์ก็เต้ากับเป๋นส่วนสำคัญของอายุประโยชน์สุขในสังคม ยิ่งผู้ตี้มีคุณธรรม มีอายุยืนเต้าใด ก็อย่างเฮาหัน ครูบาอาจ๋ารย์ ครูบาเถระ ต๋นนั้นต๋นนี้ หรือป้อแม่เฮา ปู่ย่าต๋ายายอุ๊ยหม่อน ตี้มีอายุยืน ถ้าว่าเปิ้นมีคุณธรรม ก็จ้วยเสริมก๋ำลัง นะ หื้อเจริญรุ่งเรืองในโลกในสังคมยืนยาว ยิ่งคนสร้างประโยชน์ มีอายุยืนนักเต้าใด ก็ยิ่งจ้วยหื้อเกิดประโยชน์ในโลกในสังคม นี่ญาติโยม ตึงหมดตึงมวลตี้ได้อู้ได้จ๋ามานี้ ในเรื่องข้อปฏิบัติเกี่ยวกับอายุ แล้วก็ก๋านทำหื้ออายุยืนนี้ ก็มีข้อสรุปอย่างนึ่งก็คือว่า บ่ว่าจะหลีกเลี่ยงเหตุตั๋วตี้จะมาตัดรอนชีวิตหื้อมันสั้นก็ดี จะปฏิบัติต๋ามวิธีฝ่ายตี้ทำหื้อมีอายุยืนก็ดี จะดำเนินต๋ามข้อปฏิบัติตางจิตใจ๋เปื้อประสบอายุวัฒนะก็ดี หรือจะทำหื้ออายุมีคุณค่าตลอดเวลา ตี้ก๋านดำรงชีวิตอยู่นี่ ต้องอาศัยกุศลธรรม ต้องอาศัยกุศลธรรม มาเป๋นหลัก เป๋นแก๋น เป๋นประธาน เถิงจะสำเร็จ กุศลธรรมนั้นก็คือความบ่ประมาท ความบ่ประมาทนี่ พระองค์ได้ตรัสไว้ว่า อันเนี้ยเป๋นธรรมสุดยอดแล้ว ปัจฉิมโอวาทก็กล่าวเถิงเรื่องความบ่ประมาท เป๋นกำสอนสุดท้ายของพระพุทธเจ้า ความบ่ประมาทนี่เป๋นตั๋วนำหน้า แล้วก็เป๋นตั๋วเฮ่งหื้อกุศลอื่นๆ ตื่นขึ้นมา ลุกขึ้นมาจากความนิ่งเฉย จากความเฉยชา ออกมาเปื้อปฏิบัติ เปื้อลงมือในก๋านประพฤติซึ่งคุณงามความดี ความประมาท มันเป๋นตั๋วทำหื้อเฮาได้หลงระเริง ประมาทในวัย ประมาทในเวลา เนี่ย ไปประมาทนะ ค้างแถม 22 วัน หมดแล้วนะ ปี๋ 68 เนี่ย ประมาท เผลอกำเดียวบ่ดาย ผ่านไป 1 ปี๋ มันจะเสี้ยงละ ความบ่ประมาทก็คือความปลอดภัยอะ สังเกตว่าเวลามีเหตุก๋ารณ์อะหยังก็มันความประมาททั้งนั้นอะ เมาแล้วขับประมาทเลินเล่อ ขับรถประมาทก็ไปจน เกิดอุบัติเหตุ ความประมาทในใจ๋ นะ ญาติโยม ใจ๋นี่เลื่อนลอยบ่มีหลัก ป่อยใจ๋หื้อหลงเพลิดเพลิน เตลิดเปิดเปิง ความบ่ประมาทคือบ่ป่อยเวลาหื้อล่วงผ่านไปคลาดจากประโยชน์ ความบ่ประมาทคือก๋านบ่ละเลยโอกาส กิจตี้ควรทำ ตื่นตั๋วอยู่เสมอ โดยมีสติกระตุ้นเตื๋อน หื้อได้เยียะได้ทำในสิ่งใดตี้ควรทำ สิ่งใดตี้ควรละ หื้อเคร่งครัด เร่งรัด เปื้อป้องกั๋นแก้ไข หื้อระวังป้องกั๋น เปื้อหยุด เปื้อเลิก สิ่งตี้ควรหยุดควรเลิก โอ้ ต้นปี๋ 68 ก็ว่า ขอเริ่มต้นปี๋ใหม่จะประพฤติตั๋วอย่างนั้นอย่างนี้ บ่าเดี่ยวนี้จะเสี้ยงปี๋ละ ทำได้ก่อ เนี่ย ตี้ได้สัญญากับตั๋วเอง นะ เนี่ย ญาติโยม ความบ่ประมาทนี่มันจะเป๋นตั๋วจี้บอกเตือนหื้อเฮาเอาธรรมะ ข้ออื่นๆ กู้อย่างออกมาปฏิบัติ หื้อตรงกับต๋ำแหน่งหน้าตี้ กับจังหวะชีวิต ความบ่ประมาทมีหน้าตี้สำคัญอย่างนี้ ก็เลยเป๋นแก๋นนำตี้จะทำหื้อก๋านปฏิบัติอื่นๆ ตวยมา แล้วก็ก๋านอยู่อย่างอายุวัฒนะมงคลจะสำเร็จได้ ทำหื้อชีวิตประสบอำนวยประโยชน์สุข เถิงระดับตี้ต๋าหัน แล้วก็ระดับตี้เลยสายต๋าไป ทำหื้อชีวิตตี้ดำรงอยู่ตลอดอายุของตั๋วเก่านี่ เป๋นชีวิตตี้มีคุณค่า นะ ความบ่ประมาทเป๋นอมตะ ผู้ตี้ประมาท ย่อมเถิงแก่ความเสี้ยงเสียหาย ในสมัยปัจจุบันนี่ เถิงเวลาครบรอบวันเกิด ก็จะมีประเพณีนิยมในก๋านทำบุญอายุ ก๋านทำบุญอายุนั้น เกิดจากก๋านริเริ่มของเจ้าของงาน เจ้าของวันเกิดก็มี บางทีก็เกิดจากญาติสนิทมิตรสหายตี้เคารพนับถือกั๋น ริเริ่มในก๋านตี้จะจัดจะทำหื้อก็มี ถ้าว่าเกิดจากตั๋วเจ้าของวันเกิด เจ้าของงานริเริ่มจัดขึ้นเอง ก๋านทำบุญอายุนั้น ก็เป๋นก๋านแสดงความฮู้สึก หื้อความสำคัญนึกเถิงชีวิตของตั๋วเก่า นะ โดยสมควรแก่ความสำคัญของอายุกับชีวิตนั้น ตลอดจ๋นเป๋นก๋านระลึกนึกเถิง หื้อความสำคัญกับบุคคลตี้เข้ามาเกี่ยวข้องกับชีวิตตั๋วเก่า อันนั้นก็คือป้อแม่ของเฮาเอง ตลอดจ๋นเถิงบรรพบุรุษตี้เหนือขึ้นไป สูงขึ้นไป แล้วก็ย้อนลงมาแถม มาย้อนลงมาก็คือ สามีภรรยา ลูกเต้า ลูกน้อง บริวาร บุคคลใก้ชิดตี้อุดหนุนเกื้อกูล เมื่อระลึกนึกเถิงแล้วก็ยอมฮับความสำคัญ ก็แสดงออกโดยก๋านทำบุญอุทิศกุศล โดยก๋านสงเคราะห์แสดงไมตรีจิต แล้วก็อาจจะมีกิจกรรมก๋านสนุกสนานบันเทิงเข้ามา สุดแล้วแต่ประเพณี สุดแล้วแต่ก๋ำลังตี้ตั๋วเองจะทำ ความกึ๊ดริเริ่ม ความหันสมควรนี่ นอกจากนั้นก็เป๋นโอกาสตี้จะทำบุญหื้อตาน ประกอบกุศล สร้างสมสิ่งตี้ดีงามเพิ่มพูนหื้อกับชีวิต จะมีผลสะท้อนปิ๊กมาหื้อตั๋วเอง เกิดความปีติยินดีอิ่มเอิบผ่องใสเบิกบานใจ๋ อำนวยผลดีตางด้านใจ๋ ตั๋วนี้ก็เสริมก๋ำลังอายุหื้อตั๋วเก่า ถ้าว่าก๋านทำบุญอายุนั้นเกิดจากคนอื่นตี้ริเริ่มกั๋นจัด ก็เป๋นเครื่องแสดงยืนยันเพิ่มขึ้นไปแถมอย่างนึ่งว่า เจ้าของวันเกิดนั้นได้มีชีวิตตี้เป๋นคุณประโยชน์ ทำหื้อคนอื่นผ่อหันคุณค่า อย่างน้อยก็มีคนอุปการะ อย่างน้อยก็มีคุณกับหมู่คน คนตี้จัดงาน อันนี้เป๋นไปต๋ามมิตรไมตรีตี้เกิดขึ้น บ่ว่าก๋านทำบุญอายุนั้นจะจัดขึ้นด้วยเหตุริเริ่มอย่างใดก็ต๋าม ย่อมก๋ายเป๋นโอกาสหื้อคนตี้ฮู้จักก๋านพิจารณาได้เจริญอัปปมาทธรรม ได้เจริญสติโดยก๋านนำความบ่ประมาทนั้นมาพิจารณา เมื่อพิจารณาแล้วก็หันเถิงก๋านได้เจริญอายุมา บ่าเดี่ยวมันขวบปี๋แล้ว ตี้เปิ้นว่า ได้มาบรรจบครบรอบปี๋นึ่ง ตลอดช่วงวัย วัยนึ่งนั่นน่ะ นับว่าได้ผ่านอะหยังหลายๆ อย่าง ตึงดีตึงฮ้ายต่างๆ นานา ตี้เป๋นอุปสรรคปัญหา ตี้เป๋นศัตรู๋ต่ออายุตั๋วเอง ตลอดจ๋นเถิงได้ก้าวล่วงสิ่งตี้มันเป๋นความดีใจ๋ บ่สบายใจ๋ สมหวังผิดหวัง หัวเราะร้องไห้ มันมีในหั้นหมดเลยนะ แล้วก็ก๋านได้ประคับประคองตั๋วเอง หื้ออยู่ได้จ๋นมีชีวิตตี้ดีงามตลอดมา ก็จัดได้ว่าอันเนี้ยเป๋นชัยชนะสำคัญ เป๋นข้อตี้ควรตี้จะปีติยินดีทั้งตั๋วเองและคนตี้หวังดี เมื่อได้พิจารณาทบทวนเหตุก๋ารณ์ต่างๆ นานาตี้ผ่านมานี่ เป๋นอนุสรณ์ใจ๋นะ ญาติโยม กึ๊ดผ่อ เดี๋ยวนี้อายุเต้าใดแล้วย้อนปิ๊กไป เป๋นอนุสรณ์ ได้นึกเถิงอัปปมาทธรรม นำตั๋วเองหื้อบรรลุเถิงสวัสดิภาพโดยสวัสดี เฮาจะได้หื้อความสำคัญแล้วก็ตั้งใจ๋บำเพ็ญบุญกุศล ตั้งใจ๋อยู่ในความบ่ประมาท สืบต่อไปในเดือนหน้าปี๋หน้าแถม ในด้านตี้จะดำรงอายุหื้อยืนยาวนาน บ่ว่าตางธรรม บ่ว่าตางโลก บ่ว่าตางก๋ายตางใจ๋ นี่ศรัทธาญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลาย ก๋านพิจารณา มันเป๋นสิ่งตี้ดีเนี่ย เฮาต้องหมั่น เฮาต้องหมั่น ต้องหมั่นพิจารณา นะ ชีวิตของสังคม มีส่วนตี้คล้ายกับชีวิตของคน ชีวิตของแต่ละคนตี้จะดำเนินไปได้ด้วยดี มันก็ต้องอาศัยความสืบต่อสืบเนื่องกั๋น เนี่ย อย่างก๋านฮู้จักพื้นเพภูมิหลังรากฐาน ความสัมพันธ์ตี้มันเกี่ยวข้องแต่เดิม ก๋านได้สั่งสมประสบก๋ารณ์ต่างๆ ตั้งแต่เริ่มต้น ออกจากต๊องแม่เฮียนหนังสือหนังหา ไปทำก๋านทำงาน จ๋นมีครอบครัว จ๋นได้อยู่เป๋นคนเฒ่าป้ออุ๊ยแม่อุ๊ย จ๋นเถิงปัจจุบันนี้เต๊อะเนาะ ถ้ามีความฮู้จักตั๋วเองต่อเนื่องตลอด เมื่อประสบกับสถานก๋ารณ์ตี้มันใหม่แปลก จะต้องแก้ปัญหา ก็สามารถแก้ปัญหานั้นได้ ได้ผลดีแก่ชีวิตตั๋วเอง เพราะอดีต ปัจจุบัน อนาคตตี้ประกอบเนี่ย มันเป๋นชีวิตของก๋านได้สืบต่อ สืบเนื่อง เป๋นเนื้อตั๋วของชีวิตอันเดียวกั๋น นะ ถ้าดำเนินชีวิตมาดีตลอด ถ้ามีอายุยืนนะ ความมีอายุยืนนั่นก็ถือว่าเป๋นกุณ ยิ่งทำหื้อชีวิตของตั๋วเก่านี่ อยู่ดีเกื้อกูลแก่คนอื่นได้ตวย แต่ถ้าบังเอิญใผคนใดคนนึ่งประสบอุบัติเหตุ ได้ฮับก๋านกระทบกระเทือนอย่างใดอย่างนึ่ง ทำหื้อเสียสูญ สูญเสีย นะ เสียความทรงจ๋ำไปก็ดี จ๋ำเรื่องราวของตั๋วเองตี้ผ่านมาบ่ได้แล้ว จีวิตของเขานั้นก็บ่สามารถเป๋นได้อยู่ดีโดยสมบูรณ์ หรือเป๋นจีวิตตี้มีประสิทธิภาพได้แถมต่อไป ญาติโยมต้านตังหลาย เฮาต้องเอามาพิจารณาดู ก๋านตั้งอยู่ในความประมาทเนี่ยนะ อย่าไปประมาทเนาะ วันเวลามันบ่รอใผอะ ไม่รีรอ นะ ไม่รอใคร เอาแล้วญาติโยม ผ่อเวลา 5 โมง 50 แล้ว โอ้ เวลาก็โวยเหียแต๊เน่อ วันตี้ 11 เน่อ วันพฤหัสบดี ใผจะมาฮ่วมสืบจะต๋า ก็ขอเจริญปอน วันพฤหัสบดีตี้วัดปากตางเจริญ ปี๋นี้เป๋นปี๋ตี้ 16 แล้ว จัดมาได้ 16 ปี๋แล้วเน่อ งานประเพณี บ่มีเมื่อคืนนะ บ่มีก๋านสวดเมื่อคืนละ ปกตินี่จะมีสวดอิติปิโส บ่ใจ้ข้ามปี๋นะ คนเฒ่าก็จ๋ำผิด ปี๋นี้มีสวดมนต์ข้ามปี๋ก็ จะไปข้ามปี๋อย่างใด ก่ำลังวันตี้ 11 ธันวา นะ โทรมาถามพ่อง พิมพ์ข้อความมาถามพ่อง โอ้ ต้านพระครู ปี๋นี้มีสวดมนต์ข้ามปี๋ก่อ เนี่ย ฟังเรื่องสวดมนต์ข้ามปี๋จ๋นชินหู จ๋นเกยหู บ่ใจ้สวดมนต์ข้ามปี๋ เป๋นงานประเพณีประจ๋ำปี๋ จัดมาได้ 16 ปี๋ ปกตินี่จะเอาพระคุณเจ้าตี้วัดม่อนฤๅษีเปิ้นมาสวดเมื่อคืน แต่ 2-3 ปี๋หลังมา หลังจากตี้โควิดก็ดี หลังจากตี้หลายๆ อย่างมันบ่เอื้อต่อก๋านจัด พระคุณเจ้าเปิ้นก็เลยบ่ได้มาปริวาส ก็งดงานปริวาส เมื่อพระคุณเจ้าเปิ้นบ่มีมา เฮาก็ไปสวดเมื่อคืนนี่หยัง ก็บ่มี บ่มีก็ตัดกิจกรรมภาคกลางคืนไป ซึ่งปกติญาติโยมเขาก็จะมานอนมาหยังเนาะ อู้เถิงบรรยากาศก่อนนั้น โอ้ มานอนกั๋นเป๋นหลายสิบ มานอนเสร็จแล้วแม่เจ๊าก็ไปใส่บาตรม่อนฤๅษี ก็เปิ้นบ่มีอะ เฮาก็จะเยียะจาใดอะ เฮาก็จะไปจาใด แต่ใผจะมานอนก็นอนนะ แต่ว่าเมื่อคืนบ่มีหยังนะ บ่มีก๋านอะหยัง มีงานกิจกรรมหยัง มีก้าเปิ้นจะแข่งบอกไฟ แต่จะมานอนผ่อบอกไฟก็ได้ ต๋ามใจ๋ เมื่อวันเปิ้นก็จะมีแข่งก๋องหลวงเนี่ย เมื่อคืนก็แข่งบอกไฟเนี่ย แต่ว่าพิธีสงฆ์นี่ก็จะมี 9 โมงเกิ่ง สืบจะต๋า ฉันเพลแล้วก็กิจกรรมตางสงฆ์ตางพิธีกรรมนี่บ่มีละ ก็แล้วไป ก็เจิญจวนเน่อญาติโยม ก็บ่ได้ประกาศ ก็อาศัย 2-3 วันเนี้ยนะ ใผปอจะมาได้ก็ขอเจริญปอน บางท่านก็ฮู้แล้วทราบแล้ว อาตมาก็ช่วงก่อนนะก็บ่ทันได้เข้ารายก๋าน บ่ได้ประชาสัมพันธ์ ก็อาศัยวันสองวันเนี่ยเนาะ แล้วก็แถมงานนึ่งก็วันตี้ 18 ธันวา วันตี้ 18 ธันวานี่ก็งานทำบุญยกยอดฉัตร แล้วก็ถวายตานเจดีย์ตี้วัดดับภัย วัดดับภัย ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ เปิ้นจะมีก๋านยกยอดฉัตร แล้วก็ถวายตานเจดีย์ เจิญจวนเน่อ ญาติโยม นักศีลนักบุญตังหลาย ในฮั้วในเวียง ละแวกใก้เคียง ญาติโยมตี้เกยไปร่วมวางศิลาฤกษ์ บ่าเดี่ยวนี้เปิ้นจะยกยอดฉัตรเน่อ จะได้ตานแล้ว เจดีย์สร้างเรียบร้อย โดยคณะศิษยานุศิษย์พระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล แม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน เปิ้นได้สร้างถวายตานในพระพุทธศาสนา วันตี้ 18 เน่อ จากนั้นก็วันตี้ 19 แถมวันนึ่ง อันนี้ตางเจ้าภาพเดิม เปิ้นจะวางศิลาฤกษ์ วางศิลาฤกษ์สร้างเจดีย์ตี้วัดศรีดอนตอง ศรีดอนตอง ตำบลอุโมงค์ อำเภอเมือง จังหวัดละปูน วันตี้ 19 เวลาต๋อนบ่าย บ่าย 2 บ่าย 3 ก็ไปร่วมเน่อ ญาติโยม ไปร่วมทำบุญกั๋นได้นะ ขออนุโมทนา จากนั้นก็ปี๋หน้า ปี๋ 69 ก็เริ่มต้น ปี๋ 69 ตางคณะศิษย์หลวงปู่ทอง แม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลานเหมือนกั๋น เปิ้นจะไปร่วมสร้างเจดีย์ตี้วัดโสภณารามห้วยงูใน เริ่มต้นปี๋ใหม่ เจดีย์องค์แรกของปี๋ 69 เนาะ ตี้วัดห้วยงูใน อำเภอฝาง วันตี้ 4 มกราคม 2569 ก็ขอเจิญจวนญาติโยมตังหลาย รายละเอียดก้อยว่ากั๋นเนาะ มีกิจกรรมแหมนักอยู่ ก็ฟังตุ๊ลุงยองเขา ปะโถ ปอยหลวงก้า เข้ากรรมก้า หน้านี้ก็จะหน้าเข้ากรรมแล้วเน่อ เนาะ 7 วัน บางตี้ก็ 5 วัน บางตี้ก็ 7 วัน เข้ากรรม ญาติโยม ใก้สิ้นปี๋นี่ ใผก็เฮ่งจัดงานเนาะ ญาติโยมแหม บางคนก็จัดงานส่งท้ายปี๋เก่า ทำบุญนั่นทำบุญนี่ ก็ทำกั๋นไปต๋ามก๋ำลังตี้ทำได้ อ้าว ผ่อเวลาแล้วก็เปาะเน่อ ญาติโยมนะ สมควรแก่เวลา ขอนำรายก๋านจากลาศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า นะ ขอความสุขความเจริญ จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ขอบคุณอนุโมทนา ตี้ตื่นขึ้นมาฟังกั๋นจ๋นจบในเวลานี้ รายก๋านต่อไปเปิ้นก็รอท่านี้แล้ว ติดต๋ามฮับฟังต้านพระครูสังวรศิลาภิรักษ์ ต้านพระครูวัดชัยมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ต้านพระครูจัดรายก๋านทุกวันจั๋นทร์ เวลา 6 โมงเถิง 7 โมง ส่วนอาตมาภาพ ถ้าบ่มีอะหยังผิดพลาดเปลี่ยนแปลง ก็มาปะญาติโยมแถมกำในวันปุ๊ดเมื่อเจ๊า วันตี้ 10 นะ วันพูกนี้เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ขอนำรายก๋านจากลาป้อแม่ศรัทธาญาติโยมท่านผู้ฟังทุกคนทุกท่านไปก่อน โจคดี